బ్రతకడానికి దారి లేకుండా పోయింది. అప్పులు ఎక్కువ అయినాయి, ఇక బతికిగా. ఓర్ని అవ్వ, పొలంలో ఈ పక్కన నీళ్ళే లేవు కదరా, నిన్ననే మందు కొట్టిపించిన. ఓర్ని అవ్వారి, ఎందుకు ఆపినావు నన్ను? ఏమైంది? ఎందుకు సావాలనుకుంటున్నావు నువ్వు? అప్పుల బాధ తట్టుకోలేక చావాలనుకుంటున్నాను నేను. నువ్వు సావాలనుకున్నావుగా? నీ అప్పెంతుంది? 1000 రూపాయలు. ఏంది 1000 రూపాయలా? మరి ఆ డబ్బాకెంత? 1000 రూపాయలు. ఆ మందు డబ్బా కొనే బదులు అప్పన్న కట్టచ్చుగా. నేమన్నా పిచ్చోన్నా? అప్పు కడితే మందు డబ్బా ఎట్లా కొనాలా?